នាទីខ្មែរអើយក្រោបឡើងរៀបរៀងដោយលោកជាថងសាបងប្អូនរួមជាតិជាទីគោរពប្រាប់អាននៅសប្តាហ៍នេះបងប្អូនរួមជាតិទាំងអស់គ្នាត្រូវតែធ្វើការសម្រេចចិត្តមួយដ៏ធំនៅថ្ងៃទី29ខែកក្កដាឆ្នាំ2018ជាថ្ងៃដែលរបបព្រះរាជាហ៊ុនសែនបានសម្រេចយកថ្ងៃបោះឆ្នោតជាតិសម្រាប់អាណត្តិថ្មីរបស់ប្រទេសកម្ពុជាយើងនៅក្នុងព្រឹត្តិការណ៍ដ៏សំខាន់នេះបងប្អូនត្រូវតែនាំគ្នាក្រោកឡើងធ្វើការសម្រេចចិត្តមួយឲ្យបានត្រឹមត្រូវដើម្បីផ្ដួលរំលំរបបព្រះរាជាហ៊ុនសែននេះឲ្យបានហើយបងប្អូនសម្រេចចិត្តបែបណានោះសូមបងប្អូនតាមដានស្ដាប់ការបកស្រាយរបស់ខ្ញុំដែលខ្ញុំបានលើកយកហេតុផលមកសំអាងដូចតទៅនេះនៅថ្ងៃទី30ខែមេសា2018នេះអ្នកស្រី Rona Smith មន្ត្រីសិទ្ធិមនុស្សអង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សប្រចាំកម្ពុជាបានទាមទារឲ្យហ៊ុនសែនប្រញាប់រកដំណោះស្រាយនយោបាយជាបន្ទាន់មួយដើម្បីអនុញ្ញាតឲ្យគណៈបកសង្គ្រោះជាតិអាចចូលរួមក្នុងការបោះឆ្នោតជាតិនាពេលខាងមុខនេះបើមិនដូច្នេះទេការបោះឆ្នោតនោះនឹងត្រូវទុកថាជាការបោះឆ្នោតคล้ายๆអ្នកស្រីបានសង្កត់ធ្ងន់ថាគ្មានការបោះឆ្នោតណាមួយអាចចាត់ទុកថាជាការត្រឹមត្រូវបានឡើយប្រសិនបើគណៈបកប្រឆាំងភូមិជាងគេមួយគត់ត្រូវបានហាមគាត់មិនអោយចូលរួមក្នុងការបោះឆ្នោតនោះលើសពីនេះអ្នកស្រី Rona Smith បានរំលឹកទៅរបបនីរិឆានហ៊ុនសែនថាដើម្បីធានាឲ្យបាននូវការគោរពគោលការណ៍ប្រជាធិបតេយ្យសេរីពហុបកគឺទាល់តែគោរពសិទ្ធិប្រជាពលរដ្ឋក្នុងការចូលរួមក្នុងជីវភាពនយោបាយហើយអ្នកកាន់អំណាចសប្តាហ៍ថ្ងៃនៅមានឱកាសចុងក្រោយដើម្បីពិចារណាឡើងវិញនៅចំណាត់ការរបស់ខ្លួនដោយប្រញាប់ដោះលែងមេដឹកនាំគណៈបកប្រឆាំងលោកកឹមសុខានិងលោកចោលបំរាមដែលហាមសិទ្ធិនយោបាយរបស់មន្ត្រីជាន់ខ្ពស់គណៈបកសង្គ្រោះជាតិហើយត្រូវតែងាកមករកផ្លូវត្រូវតាមគន្លងនៃរដ្ឋធម្មនុញ្ញដែលធានាឲ្យមានការបោះឆ្នោតមួយប្រព្រឹត្តទៅដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌ពូលគឺត្រូវធានាធ្វើយ៉ាងណាឲ្យគណៈបកនយោបាយទាំងអស់មានសិទ្ធិនិងសេរីភាពក្នុងការចូលរួមប្រកួតប្រជែងដោយស្មើភាពគ្នាសេចក្តីប្រកាសព័ត៌មានរបស់អ្នករាយការណ៍ពិសេសដែលធ្វើឡើងនៅថ្ងៃដំបូងនៃថ្ងៃដែលគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតហៅកូជោបចាប់ផ្ដើមចុះបញ្ជីគណៈបកនយោបាយនិងបេក្ខជនដើម្បីចូលរួមការបោះឆ្នោតជាតិនេះគឺជាសារមួយរំលឹកដល់របបលោកហ៊ុនសែនឲ្យប្រញាប់រកដំណោះស្រាយនយោបាយជាបន្ទាន់និងអត់បង្អង់យូរព្រោះពេលវេលាសម្រាប់ចុះបញ្ជីគណៈបកនយោបាយនិងបេក្ខជននេះមានតែ15ថ្ងៃប៉ុណ្ណោះផុតពីនេះគណៈបកនយោបាយនិងបេក្ខជនចូលឈ្មោះនឹងខកពេលក្នុងការជួលប្រគួតការបោះឆ្នោតជាតិខាងមុខមិនខានជាចុងក្រោយអ្នកស្រី Rona Smith បន្ថែមថាការបោះឆ្នោតដែលអាចប្រព្រឹត្តទៅដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌គឺត្រូវតែរបបលោកហ៊ុនសែនអនុញ្ញាតឲ្យប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនិងអង្គការសង្គមស៊ីវិលមានសិទ្ធិសេរីភាពគ្រប់គ្រាន់ក្នុងការបំពេញការងាររបស់ខ្លួននឹងត្រូវអនុញ្ញាតឲ្យប្រជាពលរដ្ឋខ្មែរគ្រប់រូបមានសិទ្ធិជជែកដេញដោលគ្នានិងបញ្ចេញមតិពិភាក្សាកិច្ចការនយោបាយដោយជំហរនិងសេរីជំហររបស់អ្នករាយការណ៍ពិសេសគឺស្របគ្នាទៅនឹងជំហររបស់សហគមន៍អន្តរជាតិរួមមានសហភាពអឺរ៉ុបនិងសហរដ្ឋអាមេរិកដែលសុទ្ធតែទាមទារឲ្យរបបហ៊ុនសែនងាកមកស្ដារដំណើរប្រជាធិបតេយ្យនៅកម្ពុជាឡើងវិញ
ក្រោយរបបនេះបានបំផ្លាញវាយ៉ាងដំណំដោយសារតែការចាប់លោកកឹមសុខាប្រធានគណៈបកប្រឆាំងដាក់ពន្ធនាគាររំលាយគណៈបកសង្គ្រោះជាតិមិនដេញអង្គការសង្គមស៊ីវិលបិទប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនិងបំបិទសិទ្ធិសេរីភាពប្រជាពលរដ្ឋក្នុងការជួបជុំជាដើមដូច្នេះតាមការពិនិត្យពិចារណារួមនឹងការអង្កេតទៅលើ ចំណាត់ការរបស់របបដេរីឆានហ៊ុនសែនពីអ្នកស្រីរូណាស្មីតមន្ត្រីសិទ្ធិមនុស្សនៃអង្គការសហប្រជាជាតិបានបង្ហាញឲ្យឃើញច្បាស់ថាចំណាត់ការក្នុងការចាប់លោកកឹមសុខាដាក់ពន្ធនាគារការរំលាយគណៈបក្សសង្គ្រោះជាតិការបិទប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យការហាមឃាត់មិនឲ្យមន្ត្រីជាន់ខ្ពស់នៃគណៈបក្សសង្គ្រោះជាតិ 115 ហើយពិសេសធ្វើច្បាប់ហាមឃាត់មិនឲ្យគណៈបក្សសង្គ្រោះជាតិជាគណៈបក្សធំបង្អស់មិនឲ្យចូលប្រកួតក្នុងការបោះឆ្នោតនៅអាណត្តិក្រោយនេះជាដើមគឺសុទ្ធតែជាវិធីរំលោភច្បាប់ជាតិនិងអន្តរជាតិទាំងស្រុងតែទោះជាមន្ត្រីជាន់ខ្ពស់នៃអង្គការសហប្រជាជាតិព្រមមានយ៉ាងណាក៏ដោយក៏ដេរីឆានហ៊ុនសែននៅតែមិនអ្នករឹងតឹងធ្វើមិនដឹងមិនឮរហូតមួយទៀត តាមពាក្យចោទរបស់អ្នកស្រីរូណាស្មីតគាត់បានចោទថាការបោះឆ្នោតនៅថ្ងៃទី25កក្កដាខាងមុខនេះចាត់ទុកជាការបោះឆ្នោតក្លែងក្លាយបានសេចក្តីថាការបោះឆ្នោតនេះជាការបោះឆ្នោតខុសច្បាប់យកជាការមិនបានទេម្ល៉ោះហើយបើគណៈបព្វជិជនឆ្នះឆ្នោតក៏ដោយ ក៏អន្តរជាតិមិនទទួលស្គាល់លទ្ធផលនៃការបោះឆ្នោតនេះដែរហើយរដ្ឋសភាដែលកើតចេញពីការបោះឆ្នោតកុខច្បាប់បែបនេះមិនអាចទៅបង្ការរដ្ឋាភិបាលស្របច្បាប់បានដែរពេលនោះហើយរបបនេរីឆានហ៊ុនសែនធ្លាក់ជារដ្ឋាភិបាលគ្មានប្រទេសណាទទួលស្គាល់ឡើយទន្ទឹមនឹងសេចក្តីព្រមានរបស់ មន្ត្រីអង្គការសហប្រជាជាតិអ្នកស្រីរូណាស្មីតខាងលើនេះហើយលោកសំរងស៊ីប្រធានចលនាសង្គ្រោះជាតិក៏បានទទូចឲ្យអ្នកគាំទ្រគណៈបក្សសង្គ្រោះជាតិនិងប្រជាពលរដ្ឋខ្មែរទូទៅចាយចាយកតបណ្ណអំពាវនាវឲ្យអ្នកបោះឆ្នោតគំទៅបោះឆ្នោតនៅថ្ងៃ25កក្កដាខាងមុខនេះកតបណ្ណដែលលោកសំរងស៊ីប្រធានចលនាសង្គ្រោះជាតិបង្ហោះ នៅលើទំព័រហ្វេសប៊ុកមានអត្ថន័យពិតប្រាកដនៃការបោះឆ្នោតคล้ายៗរៀបចំដោយអំណាចផ្ដាច់ការនៅថ្ងៃទី29កក្កដាខត្តបណ្ឌបន្ថែមទៀតថាថ្ងៃ29កក្កដាពលរដ្ឋមានជម្រើសពីរទី1មិនទៅបោះឆ្នោតគឺមានន័យថាគាំទ្រគណៈបក្សសង្គ្រោះជាតិក្នុងចិត្ត ហើយចង់ឲ្យគណៈបកនេះដឹកនាំប្រទេសដើម្បីមានការផ្លាស់ប្ដូរជាវិជ្ជមានទី2គឺត្រូវបោះឆ្នោតទោះជាបោះឆ្នោតឲ្យគណៈបកណាក៏ដោយគឺមានន័យថាជាការគាំទ្រគណៈបកប្រជាជនកម្ពុជាហើយចង់ឲ្យគណៈបកយួននេះដឹកនាំប្រទេសតទៅទៀត បងប្អូនរួមជាតិជាទីគោរពរាប់អានដូចខ្ញុំបានជម្រាបបងប្អូននៅខាងដើមរួចមកហើយថាមកដល់ចំណុចនេះបងប្អូនអាចសម្រេចចិត្តទៅបោះឆ្នោតឬមិនទៅបោះឆ្នោតនៅថ្ងៃ25កក្កដាខាងមុខនេះបានហើយនៅពេលនេះខ្ញុំគ្រាន់តែចង់ជួយតម្រែតម្រង់និងជូនជាទស្សនៈជាតិនិយមគឺខ្ញុំសូមបងប្អូនគិតពីអនាគតរបស់ជាតិយើងជាធំសិន ជាការពិតជាក់ស្ដែងបើបងប្អូនបោះឆ្នោតគាំទ្រដេរីឆានហ៊ុនសែនមានន័យថាបងប្អូននាំគ្នាលើកមេដាកម្ពុជាជូនទៅបីសាយកុម្មុយនីស្តយួនជិនដោយដៃបងប្អូនទាំងទ្វីគឺបងប្អូនធ្វើឲ្យមេដាកម្ពុជាវិលទៅរករបបបីឆ្នាំប្រពៃខែនិងមកពីមួយថ្ងៃនោះទៀតហើយមតិជាតិនិយមមួយទៀតថា បើបងប្អូនរួមជាតិស្ទើរ1%ឬចាប់ពី80%ឡើងទៅមិនចេញទៅបោះឆ្នោតនៅថ្ងៃទី29កក្កដាខាងមុខនេះទេមានន័យថាបងប្អូនបានជួយស្រោចស្រង់មេដាកម្ពុជាឲ្យផុតពីកញ្ញាំទេរិឆានហ៊ុនសែននិងបពុខ្វាត់ជាតិ
ปีนุกคณะปะปจิจนรบอยู่นี่เวียนหนึ่งรุ่นนี้ได้สไวประวัตินี่ชีกาบังคายถ้าปจิบรอดมาได้ชีไม่จะอำนาจรบกัมพูชีมันพร้อมตัวตัวสกอลรบบอบเดริชันนี่ต่อตัวเตียนดักขาด สมบอมโอนจ้องจำถ่าฉบับเจ็ดกระไดอันตรายเจ็ดกระไดการมันเจนเป็นบอชนาคือเจ็ดสิทธิ์ระบอบบอมโอนเพราะบอมโอนเชียร์ไม่จ่าอำนาจอีกยมเจ็ดทองสามวิจุขมาบีพบโลกเรียบเรียงจุดบอมโอนสับปีรัฐมินิสตาซาโรดอเมริกดาวิสิกระไดกรุ๊ปรามาเนื้อปลายมาสมัครตัวมาคนสูงเรียบเรีย มาเรียนสู้อันนี้เองมันจะสลับไปชุกมาปีพบโลกยุติกรุ๊ปรับอ่านจบในเทศน์ของน้องในตีปีนี้ปีโน่บาทไงนี้ขยมมีเมียนเอาไว้ปีเสียงโยมเอาปีนี้ปีโน่จูนลงในเนื้อสลับเต้สไลปีสถานการณ์นโยบายปัจจุบันเราการบุชีขยมก็บ้านเด็กก็ปีนี้ปีโน่คนไทยเป็นตัวโยมเอาเรียกน้องธนะเจเนสซาโปเดเมียนกับบทเชิงคือเนี่ยกระไซด์เราหนึ่งกันไลน์ เนี่ยก็ใส่กุยกับไอ้บ่าอย่าแต่อามแชร์เจอร์นัลลิสต์แต่ตามเดสังเกตน้องจานชนำกันลองมองนี้เมื่อเนี่ยสตาร์ก็มันได้รีคอนสเตย์เป็นตัวไอ้ขยมไปเรื่องนี่เลยได้เมียนเนี่ยคลาถ้าเอาไว้ก็จานแต่เรื่องเหมือนเมียนดำนั่งนโยบายกับวิ่งบ่าเพราะเนี่ยคลานั้นคือจังเอาสกมายนั้นไอ บานรุมดอฉับฉับบ่าจังเต้าจังสตับแต่เรื่องนึงเรื่องนโยบายเรื่องเวียนใจบ่าดำนั่งเพจร้านคือกาเจประติคือบ่ออักราดอำเภออักราดทั้งหลายระบบรัฐบาลเรากรองพนมเปิงกรองกาดักน้อมระบบนโยรัฐมนตรีเจ้าเปรย์คุ้นควางบ่าก็เป็นใต้ตามปิด อาเรื่องอักรอักรอนั้นยังดังอ๋อแต่เฮ้ยบ่าเพราะรู้เรื่องละอ้อนั้นบาสันจะเมียนเรื่องละอ้อนั้นยังทายเรื่องอ๋อจ้าดิฉันให้ไว้ไว้แต่อ๋อสัตว์แต่จีก้อนหลบไประบบเวียดับไปกลางนกน้องอำนาจเอาไว้ได้ยังจังดังคือเพลย์เจนบ่าเพลย์เจนได้ยังเข้าแต่โซลูชันดับนอสไรนั่งแต่ยังเมียนไอ้มาดอสไรอ่ะปัญหาสับไก่นั่งคือ เธอไม่เอาอย่าจังไรควางนั่นเบื่องับไตหองไปนาพดพดเต๋อเอาไปจับจับเต๋อว่ะไอ้ไปเจอแต่อวดเต๋อบ่อัดเมียนเวียนนั่นการสังเกตมสังเกตมนั่นก็เมียนแต่ปวดเวียนมาบังกราบนั่งเพราะท้าเนี่ยดาประช่างคือเนี่ยสลบควายนั่นเรื่องเมียนอาวุธไอปีน้ายังปุกกายน่าก็จะเปลี่ยนการสู้ว่ะให้แต่สู้นั่นกับเพลิงเอ็มซีเอ็มเอระบอบปวดเวียนบานหรือบาด เนี่ยดาวรู้ปีวิชุขมาปีพุทธโลกมวยจำนวนเทียดคือโลกเนี่ยเนียงดาวบัดปีนี้ปีนู้นเหมือนบานบ่าจะเก็บติโยหายเรื่องนี้แต่ไงคลาสย้ำก็การอาการะชิลจะโอได้บ่าเพราะว่าร่างไงเป๊ะกลายโลกเนี่ยเนียงทุ้ง ไอ้จังก้าก็เทวจูนสนับเวมันต้อนเพราะถ้ารบวอลแต่เทวใส่ใส่กาปีประลบเมียนเกตกาเอเซนตีดยังเต้าหัวเนายุบเจ้าเรายุบเจ้าเต้าก็การอาการะงุยเดย์ออกกำลังบ่าดิฉันก็คานเทวคลาเต้ามันยี่ปีเรื่องควางเวประช่างหนึ่งซาโปดมิ้นไอกรีดหรือซาโปดมิ้นดัล มันกำตรูหรือดาริกวนนโยบายระบอบเวียยังต้องออกเนื้อสัตว์แต่บันดังแต่หายถ้าเวียบันเทอร์ไว้คละจะพิเศษตัวเลยกระแสผีสาอังเกลเดแคมเบเดียเดลีมาการบาเวียโรคเล็บกระแสนี้ดาวิธีเซนเตียนเหมือนบ้านเวียก็บังการพญาหาถ้าจุ่มเปะประบองปนจูรัดระบอบเวียนึง รับเลียนดอลลาร์คือบังคับเอาแคมเบเดียเดลีบัตเวียกาปิคายกัญญาชนำตัวเมงกลายดาวกระแสนี้บันเป็นเปรตกรรมเจียประพบปอดเมียนเป็นลมเอียงเมาส์มาเผยบุญชนำหนึ่งดับปรำทั้งไงเป็นนี่ก็ดาวเปิลกระแสเปียซาอังเกลดอสำคัญมือฉบับติด
ดาจัดตุกทาเจกัสไซต์ไอเรียกมันกันเจิงรัฐาภิบาลคือกัสไซต์พนมปิงปอบบาอักควางเวียมันบานเกียบสังกัดดอยตรองเอาพนมปิงปอบัตเทียโดยเดอะแคมเบอร์เดลีนูเต้แต่การปราอำนาจปนด่าเจ้าวุฒิกับบ้านบังคำเอาพนมปิงปอเล่งคลายเจ้าพนมปิงปอโดยมุนเตียดบานคือรัฐบิบาลาจังไรพนัยโตลเวียบานกีบเรื่องปนด่าได้โดยขณีได้ว่าพนมปิงปอก็เตาได้เวียธาจมเปะปนเวียนาปรำเลียนดอลลาร์เวียนติไอ้หายมียางเตียดกษัตริย์นี่ก็จูบหนึ่งของว่าดาการโฆษณาประธาสับไงหนึ่งมือเพียท่อมมาสับสายตามระยะอินเทอร์เน็ตบ่าในซาดาเมนอินเทอร์เน็ตเต้ากษัตริย์ก็มาจ้องในอินเทอร์เน็ตอ๋ออาดับบ่ปุ่มเจกระดาหนึ่งติดตัวนะหลังจากต้องมันเซอร์เมียนจำโนลมันเซอร์บานจำโนลขังโฆษณาถั่วอ้อยมันจำเน่งขาดลุยนั่งจราอันมาจากกระแซดนาทีบําพดก็สำหรับเจ็ดลวพนมเป็นปอนึงอ้อยเต๋อเนี่ยกระแซดมาเลยมันเนี่ยชื่อว่าศิวากุมารกานาปฏีได้เจียมาจากที่พเนงี้เอเชียพีอาร์คือปู่ขางโคสนาเลิกกูดเอาอยากคว้างมาความวิจูลสำหรับเอ้ยพีอาร์เวียคือทุกการโคสนาถ้าเวียนั่งเวลาอ่อนใจจบมาการพิจารณาติดกันลองมาเนี้ยพนมเป็นเป้าบานจบสายโปรดเมียนได้ปีการลวกกระสายนี้แต่เอ้ยมนุษย์ได้ทุกการเอ้ยอยากคว้างพร้อมจังเมียนสำแดงกระไดปรุยบารมปีไอกระไดเพียบในกาเป็นเชิงตาสนะหรือบอกระสายมวยนี่ดัดรับตะเชียกระสายไอกระไดมารโหดนู่หรือให้ตัวเมียนดำดังทาโลกนิปนิยะในกระสายนุ่มเป่งป้อโปรมเตียงบกลึกเนกกระสายจีดหนึ่งอันตรายจีดมวยจำนวนทีดบานเต้าบังคำเอาจอกเชิงปีดำไหนคือเต้าแดงเชิงบ่าบ้านเนี่ยกษัตริย์บริเตนนั่งเมียนจนชีตอังกฤษจนชีตออสเตรเลียละหนึ่งละหายนิปนิยะคือโลกไกกิมซองบ่าตัดแดงเจ๋งเพราะเรกาเจ๋งซ้ายอัตบัตมุ้ยสไนปิกาลุกกษัตริย์นี้ต่อเอาจนชีตมาเลได้เจียมนุษย์รบหักควางแทนจังเลยจ้ะอารมณ์ในนี้จิตใจเมตไตรจะรัดมันอายตัวตัวการริก้นระบาดขวางบางฮันจะปะอันปีพนัดกำเนิดเจียมนุษย์ไตรการระบาดเวียเรื่องนี้ยังดังอยู่มาเฮ้อันนี้กันแต่อยู่เต้าเวียก็กันแต่ฉกุดมาฉกุดหนึ่งอำนาจมันอายเอาเนี่ยนะหมอกปะปอลเลยกัดติย้อยไอพันเวียนังบานเต้ดิฉันนี่ยังก็บ้านแต่รวงจำใครอองซาบอกเวียแต่ปนอพรมดังเธอไม่อะโรวิธีไซสนาอ่อยเถื่อมหาปาตกกรรมชบสหกาจะมวยหนึ่งรัฐาบิบาลเวียก็เมนนาเถื่อโลกพรมสนราโลกกับเชียเยี่ยมบาโรวิธีดำไปนัดอ่อยบองโผล่ขมาโนตูแตงประเตกราวกลางเถื่อปาตกกรรมอะหังซาบ่ามันจำบัดต่อตอวาต่อสู้ไอ้หนึ่งเวียเต้คือยังกรันตายชบสหการจะมือรัฐาบิบาลเวียชบตกบอชนาวชบตกใส่ใส่ต่างอ้อนเอาตะขนมเตะบ่าโลกโรวิธีนัดเนี่ยด๋อยเอารองจำสดับเพลงดาวิดชุกมาปีภูมิโลกหนึ่งเลงบ่าแต่โลกปุ่มบานปราดตาโนมองหน้าไทยหน้าบ่าบาสันเจมีนก็กูแต่จับดามปีประลึมแต่มาดองคือท่าปียุบสดับเต๋อหรือเพลงแต่ท่าจะเพลงประดาลหรือเพลงใส่หนึ่งไอ้ปรึกล้างคือยืนจับดามเพื่อปาตกกรรมมินสหกาจะมวยเวียนุ่งแต่มาดองเต๋อบาเนื้อตับนองเปลี่ยนบาบาเอ้ยในเย่ปีเพียบกลุ่มร้อระบาดขวาง
ในยี่ผมเปิดไงผมเปิดยุบก็มันใจออดได้ไอ้แล้วก็เจงเรื่องอ่ะเศร้าอยู่ระบบหาควางมวยเทียดแต่ปอนหนึ่งการตัวสกอลสัญญาบัตรเวชศาสตร์ระบบยุนดัลอาจประลองโยกบ้านขนมเรียเปิลตายประมวยชั่งขณะดัลนิสิตเวชศาสตร์คือครูเป็ดมหาวิทยาลัยเป็ดขมายเราเรียนเราเติมประมวยชั่งไหมเนาะ อาควางบ้านบัญชีอากระทรวงสุขาภิบาลตัวสกอลทาสัญญาบัตรนิสิตเปิดได้เรียนจบเวชศาสตร์ตู้เตอร์ปีสองยุนและกรรมวิธีนี้มีระยะตายประมวยชั่งนุ่งมีนำไลส์มาหนึ่งสัญญาบัตรภายในเวชศาสตร์ตู้เตอร์และบ้านปีสกอลวิทยาลัยเวชศาสตร์นศกมาและดำเร็วเรียนขนมระยะดอลเตอร์ประมวยชั่ง บัดปัญหาเวนเอาตรองถ่าตาอาควางเวียนสนาสมอยุนตัวสกอลสัญญาบัตรครูเป็ดขมาได้หรือเต้เป็ดขมาได้ครูนอาจอย่างไรนี่เวียนเมืองเงี้ยมันตุกเจ็ดเอาเชียบบาจงเงือเวียหรือกระนั้นแต่ตัวเฟื่องการตรุษเป็นนิสสกปรีมประจำชั่งก็เวียนมันตัวเฟื่องเอามันตีเป็ดสกมาได้เวตัวเฟื่องเอาแอบบอร์เต้เราสังหะบริยโน บ่ายเป็นเรื่องกุมรกกุมรกเล็กเจียงบิสรกหมายจราหน้ายังดังหายนำอ้อยแต่กันแต่ครั้งกันแต่สอบอาจังไรอัตบารุนิทแทนเตี้ยแต่เป็นนอบาอันลุนเนียงเป็นสนับจิตติกรุปรับอ่านตาเธออย่างหน้าเตอบองโพนขมายบานเจียธากาตะจูรวมบอชนาวดนัดไงตีมาไพ่บุญบุญกะกระดาขมุกนี้ คือจะกับดอลเพียบสลบฉบับเอาขณะปะกันอำนาจบรรทอกันอำนาจต่อตัวตีดดาวอันตรายเจียดเกตเราแต่ตัวสควอลรัฐบาลบอกเวียตัวเองบักไม้นำเคลียร์นับเตะมันเจงตัวบอชนาวอันตรายเจียดเกก็หนึ่งเคยท่าเนชเนกับบอชนาวเหล่านี้ได้เหมือนไอ เจียนหนูนาบ้านกราวปีขณะปะประเจียจวนหนูเต้คือขณะปะนี้เมียนนิตยานุโกลเพียบเอาไว้ตั้งแต่ซอกประกาศบอชนาวบุ่มบานชโลบัญชังชันเตะปิดประกอบอรบบรัฐมาจากชนาวหนูเลยโดยใช้อันตรายจีดปุ่มอาจกำตรรัฐบาลบอกหักขวางอนัตไมนุ่งบานเต้ บัดตาจะเรื่องกู้ไอสไดน่าดาวขมายสับไงมันอาจยกดังโดยคเนียแต่โต้เลอสถานะเพียบปิดอรบประเทศประกอบนะนเมียนมนุษย์ขมายดาวเนาแต่เป็นจัดหนึ่งสเพียบสับไงรบประเทศแตงดาวกิดดังทาปูอากันโต้เวียกมปงแต่เยียได้อย่างขั้วดำใบสังกรุบจอมเอาเลอกัมพูชีดาวอาพบอรบก่อนเยิง อ๋อลุงเนียงเป็นสนับจิตติกรุปรับอ่านได้ปีกาดักย้ำบานปราเปียอสุรจำพวกประมุกรัฐท่าพิบาลขมายดังนำอ๋อเมียนมิตรเนสดับมวยจำนวนตัวตัวโยกเหมือนบ้านคราธาจิกาบังฮายเนาเพียบกับเศร้าอีระบักย้ำดังเหมือนอาจเฟอร์ไว้กู้สตรอบ้านก็เนาเศร้า ฉันล้อประหาวแต่มวยนั้นคือกะเจประติดดาบรรดาสาดาการนี้คือจะกาปิดเพราะอักขวางเวจีสตรอระบอกย่อมระบอกเจียดขมายหนึ่งระบอกประจีประรัดขมายบาสได้ปีสเนตต่อสู้ระบอกย่อมนี่เมียนแต่งเนะโยสรอบหนึ่งเนะมินโยสรอบคละ ก็เลิกโยกเพียเซตเมาประดาวเขยมถ้าเท้าไอ้หนังใดทลายไอ้หนังมอดไม่ก็มันเลิกได้สมเปียกเกเตอร์เท้าไอ้หนังใดไอ้ทลายไอ้หนังมอดน้องนี่เยกัวซอมเฮาเกไอ้อดดำสมดัดหรือโลกมาจ้าให้เต้าแต่เวียนเมียนเต้าอ๋อเลียนาบัดเรื่องนี้เขียมดังมาตายจุบัว มนุษย์คลาจะไปแซ่อาเคตกอหุ่นขวางเขียมมันอาจเลิกได้สมเปรียเวียหรือห้ามัดหาเวียทาสมดงสมดัด
ไอโกเมไอนึงนุบานไล่ลูกจุ่มกิรีในกรองฟิลาก็บานปรับชมได้ถ้าโลกกัมโตรการเด็กย่อมเจอเดริชานึงเพราะอมวยนี่โรคจมน้อยละอตรองนามวยยกเมาจุ่มเรียบลงในเนียงก็โรคเหมือนบานได้ทุกคนตาย คุณลือเนริคุณโลกกับฌานอย่างไรได้ปัญญายุติเยี่ยบากายนาควาลับเชียงกุยยังได้กิริคุณแต่ยังจิตสุนได้อยากก็แอบรู้ไอ้ยังไงนะจังลือฌานการยังกูยังจะต่อเชียงไม่จังได้ยังไงสมกิริโลกิชอบก็เป็นจังช่างเชียงจังอัคมาเยี่ยบปัญญวันเชียงจำนวนมุนนึงอับโอนโอนจำนวนกลายปัญญวันจำนวนกลายเยี่ยมยิ่งอีเถื่อนจุลธา เบอร์มันลูกจิตเตอร์ชานนะให้ยืมไปให้ยืมมาดิสไปมีรู้จะให้เอาเจตียามนึกเชื่อถือไอ้ให้ยืมสนับบ้านเต้ใบเชิญยืมพี่ยืมเสียสละออฟฟิศาดิโปรมาซีเสียสละเน็ตไฟสโนนั่นสู้แต่เวียเวียเวียกรุ๊ปยืมเต้ยืมสนับยืมเต้ยืมสนับเต้บ้านไม่ชวนยืมหรอได้เวชนะมาเต้าตาเต้าผมเลยเหลือแต่เกมไม่เกี่ยวทั้งเดียวเต้าว่าไงงานเพื่อสร้างไฟสโนยืมสำหรับปลาเม็ดนักนอมนะไฟสโนเหมือนลูกนักไฟสโน จำรับปลาเม็ดดักนอมนะไฟสโนเหมือนลูกนักไฟสโนจำยึดปลานั่งอยู่กูปลาเลยว่าอยู่ให้กูรบให้เจ้าเม็ดดักนอมได้ชานเรื่องไปคนสายมือสมัยในโลกโยมจ่าให้นานาคนดังไหนให้ยังตัวปลาตีละอ้อมาเจี๊ยดให้ยังมันปลาเลยแต่เฮ้ยถ้าปลาตายเลยสนับปลาแทนให้ยังสนับโลกเนกาติสิมวยหนึ่งสมนุนบอลโลกหนึ่งทักจุ่มตาขึ้นมองโลกสันสุดขึ้น ปัญหาขมายยืนช่างมันปอบบ่ายขมายยืนจังไอ้คนสู้ทางจริงจังไม่บ่เจ้าลูกโจทย์ยังลูกเจ็ดยังเธอบาดคนเจ้าช่างเอายังหาลูกเจ้าที่ไรยังไม่ยังไงยังสุดหัดหมดไหนเอายังหาลูกเจ้าที่ไหนไอ้บำเจ้ายังไงไม่เหม็นเม็ดเนสดาบมือรูดเดียดปรับยมธากุลกาประพุทธศาสนาบานดำเร็วเอาเข้มยกเมาอนุวัตจุ่มป้ออักขวางเฮ้ย คือเมาปีเวียเฟื่องเปอร์อักระเติบเวียบานตัวพอลการมากระคือเราเขียมเจประติบ่าบ่าควางเวียเฟื่องเปอร์หล่อดำใบจีดนึ่งประจีเรียหายเขียมซานสวิตเนาแต่บรรตอเจเวียเตี้ยเปิลนึ่งเติบซานสวิตคอหายก็สมมุกหายดัดเร้าเกริกวนเกเจนู อารมณ์ในเนียงเมนสตาปจิตีกรุปรับอ่านเอาขนมอำนาญสเพลเรืองจะรัดพนัดกำหนดหนึ่งวัปปะทอขมายระบอโลกบันเด็ดยินเชิงสอนชมบานประเทศเปียธาเมรียดดาวเนนิปอนสเซธาเมียดระหุดดิฉันไงวิญญาณเนี่ยจำจับกมหอกข้ามในอัคราวิรุธหายจูจัดกายกมหอกเนี่ยดัดเต้ ก็สมกัดสมกัดถ้าเมรยิตหนึ่งเมียเยี่ยเวขอกเนี่ยเมรยิตเตรเมียนโรนาปีกร้อยเปียถ้าเมียหรือก็นาปีมุกเตรเมียนโรตามปีกร้อยเปียถ้าเมียคือเมียเรียยิตอันถ้าเมียเรียยิตก็บ้านเมียเยี่ยก็บ้านจีเนียมไรท่าเรือเรือร้อยหรือเปียสันดับสนวบ เมียนเมียเมียนเมียเยียดอัดเมียเยียดรีไอเมียเยียเจเนียมได้ปลายทางก็ระเบิดปุตบดดำนากระเกิดกระเกิดอุติฮอเมียนเมียนเมียเอ๊ะสิเจเมียเยียอุติฮอมนุ่งเมียเยียเมียเยียดอกไงเมียเยียใส่ ไอ้เปี่ยมมือมัดเตี้ยดักชมส้มเป็นอ่านอ่ะส้มเป็นอ่านตามสุเพิ้วมันเลยตะเคยบอกปุ่มหนักนองสุเพิ้วคือเปี่ยท้าสุเพะนิชัยกี่บอกปุ่มท้าสุเพะวินิชัยชมส้มอ่านเจียสุเพะนิชัยได้เมียนใจหนักนองวัจนานุกรมหรือว่าสมดักปลายท้ากระจับอารมณ์ หรือการริคิดละอ้อตรำเตาโดยเจียขนองเคลียธามนุนี่เมียนสุเพนิชัยละอ้อเตาหนึ่งปีอังเกลธา common sense
จำนายอาสุเพวินิชัยชมโยธาจิเปียดาปราจรโลกจรลอมขนงสมัยปัจจุบันสุเพประทาละอวิประทาละอและละอนโบกหนึ่งวินิชัยโบกหนึ่งนิชัยหรือนิชัยประทาปินิตพิจารณาวินิชัยคือกาปินิตพิจารณาอย่างละอนเอาคืนกาปิด คือเวลาอ่อนต่อหายมาบันทามสเพะเทวไวทิตเรื่องนี้ยอมครับเลิกโยกมาออกเทววิเพียจุนโลนเนียงสดับรีอาลงนวลศกว่างโลกบาลอธิบายเอาหายแต่งสเพะนิชัยแต่งสเพะวินิชัยบาลนิเยอ้อใส่เต้าคือเวียปราบานแต่งปีนึงอ่ะ เรื่องแต่ถ้าสุเพนิชัยเวียตรมเตลเจียงกรมตปราสุเพวินิชัยเออลุนเนียงมันสดับจิตีกรุปรับอ่านไงนี้เข้มสมตาปนัยเจ้าเรื่องบรายองโกสมลุนเนียงสดับโลกประเทศเอาซึมโลเรกาเอาขังดามกรรมวิธีไทยนี้บ้าโลอาเรียบรับบานขบขบายละอ๋อไอ้เข้มก็สมจุมเรียบเรียง